แห้งหลาย ไก่ ใหญ่ๆ จ้ะ แกะใส่ตู้ไว้มื้อนั้นล่ะจ้ะ มาประมาณกิโล 4 ขีด แบ่งกิน สวัสดีค่ะ สาวเดือนแชนแนลจ้า มาพบมาพ้อกันคือเก่าค่ะพี่น้องจ้า ควันหลงค่ะ ควันหลงวันคริสต์มาสค่ะ ขอให้ทุกคนมีความสุขในวันคริสต์มาสเนาะค่ะเนาะ ก็ปีใหม่ใกล้สิฮอดนี่แล้วเนาะจ้าเนาะ ขอให้ทุกคนมีความสุข สุขภาพแข็งแรงพี่น้องจ้า เว้าไปน้ำลายก็ไหลจ้า มื้อนี้สาวเดือนเฮ็ดน้ำยาข้าวปุ้นพี่น้อง น้ำยาปลากระป๋อง ข้าวปุ้นตีนไก่จ้าพี่น้องจ้า ตีนไก่ปลากระป๋องเป็นโตโลดจ้าพุ้น ควันตูดๆ พี่น้องจ้า เพิ่งแล้วใหม่ ใส่ลูกโดด โอ้ย พี่น้องจ้า ได้กลิ่นอันปลาร้าปลาแดกกะน้ำลายไหลพี่น้อง โอ้ย แซ่บ โอ้ย แซ่บ ผักเคียงกะมีหลายอย่างจ้ะพี่น้อง มีกะหล่ำ มีบักแตง มีบักถั่ว เนาะค่ะเนาะ มีผักกอด มีผักกาดหินพี่น้องจ้า มีบักถั่ว ผักชี มี ขาดบ่ได้คือผักสะระแหน่ค่ะพี่น้อง กินกับข้าวปุ้นนี่แซ่บคัก เว้าหลายค่ะพี่น้องจ้า มาจ้า มาแซ่บๆ กับสาวเดือน คิดอยากข้าวปุ้นพี่น้องจ้า นี่ล่ะค่ะ ยามบุญยามงานกินข้าวปุ้นนี่ค่ะ แซ่บๆ มาเด้อค่ะ มาเด้อ หลงควันหลงพี่น้องเอ้ย สาวเดือนมาช้าจ้า บ่ค่อยมีเวลาเนาะค่ะพี่น้องเนาะ ตอบผู้ใดช้า ไปเยี่ยมผู้ใดช้าก็ขอโทษขออภัยอย่างแฮงเด้อค่ะเด้อ มาเว้าหลาย เอาอันผักใส่ก่อนเนาะค่ะเนาะ โอ้ย ผักลงไป โอ้ย อย่างละนิดละหน่อย มันหลายโพดเนาะพี่น้อง มันกินบ่เหลือ มันสิกินบ่เหลือพี่น้องเอ้ย ไป ใส่ไป สาวเดือนขออนุญาตวางไว้ข้างล่างค่ะ บ่มีหม่องวางเนาะค่ะ เต็ม เผ็ดอยู่เด้อจ้ะเด้อ สาวเดือนกับลูกโดดเอา หลายอย่างโพดเนาะพี่น้องเนาะ ว่าสิโรยพริกผงก็บ่ดอกจ้ะ อันนี้ก็เผ็ดพอแฮงแล้วล่ะพี่น้องเอ้ย ใส่ส้อมใส่มือคือเก่าค่ะพี่น้อง มาค่ะ เว้าหลาย โซ้ยโลดจ้า นี่ ข้าวปุ้น เอาเยอะมาก แซ่บตัวละพี่น้อง เคยกินโดนก็ได้ กินไก่แกะไว้พี่น้อง แซ่บแฮง แซ่บดีจ้ะ กินง่ายๆ แซ่บจ้ะ น้ำยากับปลากระป๋อง ต้องไปต้มเครื่องเนาะค่ะเนาะ รสชาติแซ่บนัว มันฮ้อนเนาะค่ะเนาะ ใส่มือโลดพี่น้อง บ่ถนัด ก็ใหญ่ย้อนมือเนาะค่ะพี่น้องเนาะ แซ่บลึก แซ่บนัวลึก จุ่มน้ำแบบ มีแฮงหลาย ไก่ ใหญ่ๆ เลยจ้ะ แกะใส่ตู้ไว้มื้อนั้นล่ะจ้ะ มาประมาณกิโล 4 ขีด แบ่งกิน ผักกาดหิน คำใหญ่ๆ เกือบบ่ล้มปาก โดษ กินดีเถาะ ขึ้นเด้อพี่น้อง ขึ้น ขึ้นดังบัด ต้นคริสต์มาสเนาะ บ่เห็น มาประดับประดอยไปเนาะค่ะเนาะ ของลูกสาวพี่น้อง ของเล่นลูกสาว แซ่บ ผักชีก็แซ่บ แซ่บนัวมากค่ะ น้ำปรุง ดีนี่ไง แซ่บหลาย พอยามบุญยามงานเนาะค่ะเนาะ กินข้าวปุ้นฮ่วมกัน ครับค่ะ คำใหญ่อยู่จ้ะ หมกแตงบ่ ปุ้นผักหลายๆ จั่งแซ่บเนาะค่ะเนาะ เป่าฟง เขามี เข้าปากลมหมดเลยพี่น้องเอ้ย ยัดเข้าไปจ้ะ ละปลา เข้าตา ไปหาซื้อเนื้อพี่น้องมาว่าสิมาเฮ็ดจุ คนเต็มร้านอยู่จ้ะ บัดเฮ็ดคิวบัดพี่น้อง ค้างถ่าเลยบ่ได้กินจ้อยจ้ะ จุ บ่ได้จุตับ จุตับจุเนื้อ อดค่ะ คิวตันร้องนอกเต็มเลยไหมจ๊ะ วันเสาร์คนเยอะ ปกติบ่เปิดค่ะ แซ่บพี่น้อง โอเค แล้วแลงเลยจ้ะข้าวปุ้น จังมา มาลาเนาะ กบๆ นักท่องเที่ยวเต็มจ้ะ มาเที่ยว แซ่บเนาะ แต่หิมะสิตกจ้ะ ขึ้น หนาว อิ่มแล้วเนาะ จะพักแล้ว เล่นเบิดเนาะ เอาละพี่น้องจ๋า แซ่บแกนถาดอีกแล้วพี่น้อง ขอให้มีความสุขในวันคริสต์มาสพี่น้องจ๋า ควันหลงเนาะค่ะพี่น้อง มาสานเนี่ยเนาะจ้ะเนาะ กะ ขอให้มีความสุขในปีใหม่ที่จะถึงนี้เนาะค่ะพี่น้อง แซ่บแซ่บพี่น้องจ๋า แซ่บเกลี้ยงถาดเลยจ้ะ มักคลิปนี้ของสาวเดือน สาวเดือนก็ฝากกดไลค์ กดแชร์ กดติดตาม เป็นกำลังใจกันให้เด้อพี่น้องเด้อ สาวเดือนจะได้มีแฮงเฮ็ดคลิปเนาะค่ะพี่น้องเนาะ อย่าเพิ่งถิ่มเพิ่งปาเด้อค่ะเด้อ สาวเดือนไปทำงานค่ะ ก็สิฮอดหน้าฮ้อนก็สิพาไปเก็บเห็ดคือเก่าค่ะพี่น้องจ๋า เอฟซีใหม่ เอฟซีเก่าเข้ามาก็รอๆ ถ้าๆ กันแหน่จ้ะ เดี๋ยวสิพยายามเข้าไปเยี่ยมไปชมเด้อค่ะ บ่ไปถึงผู้ใดก็ทักทายมากันมาใหม่ได้จ้ะ ใต้คลิปข้างล่างเนาะค่ะเนาะ ไปแล้วจ้า อยู่ดีมีแฮงสุผู้สุคนจ้า ขอให้มีความสุขหลายๆ จ้า สวัสดีจ้า